มีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ท่านอาจ๋ารย์ได้เมตตามอบเวลาวันนี้มาหื้อ เนื่องจากว่าท่านอาจ๋ารย์ปลัดณัฐพงษ์ วัดดอนจันทน์นะ อำเภอเวียงป่าเป้า ท่านอาจ๋ารย์ติดภาระธุระ บ่ได้เข้ารายการในวันนี้ ก็มอบหมายผ่านมาตังน้องเจเจ ผู้ประสานงานช่างเทคนิคของสถานี วัดปากตางเจริญของคลื่นสีขาวเนาะ เจเจก็แจ้งมาว่าท่านอาจ๋ารย์เข้ารายการ 1 ชั่วโมงแตนท่านอาจ๋ารย์ปลัดณัฐพงษ์เนาะ ตะกี้ท่านสามเณรลักษณ์เข้าไป 1 ชั่วโมงแล้วเนาะ ก็รับทราบดำเนินการตามนั้นเนาะ ตังลำปางก็ต๋อนนี้น้องนัท สถาพร สุตาคำ น้องแอม พัชริยา ฟองจันตา ก็จ้วยกั๋นเนาะ เชื่อมสัญญาณ ลิงก์สัญญาณหื้อเรียบร้อยแล้วเนาะ ก็คงจะได้ฟังกั๋นต๋ามปกติแล้วเนาะ ศรัทธาญาติโยมปี้น้องลำปาง ตะวานี้มีปัญหาเรื่องสัญญาณ เรื่องสัญญาณตี้ได้ออกอากาศเนาะ มันบ่ต่อเนื่อง มันติดขัดเนาะ มันบ่ต่อเนื่อง ก็เลยได้บ่ได้จบเสียกำว่าตะวาเนาะ แต่ต๋อนเจ๊านี่หลายๆ คนก็ได้ฟังอยู่ ก็คงจะฟังกั๋นยาวต๋อนเจ๊าตั้งแต่ตี 3 เถิงตี 5 เนาะ ต๋อนค่ำต๋อนแลงตะวาต้องขอสุมาอภัยกับศรัทธาญาติโยม โอ้ อันเวลามันฉุกละหุก ไปพักตี้สถานีตำรวจ แล้วก็หาตี้จัดรายการบ่ได้ศรัทธา จะเข้าไปจัดในห้องตี้เป๋นห้องพักตี้ตางตำรวจเปิ้นจัดไว้ ก็บ่ได้ขออนุญาตเปิ้น คนตี้เป๋นเจ้าหน้าตี้อยู่หั้นก็อยู่ไหนบ่ฮู้ ไปเถิงหั้นแต๊ แต่ว่าบ่ฮู้จะประสานงานกับใผ ก็เลยบ่ได้เข้าไปจัดรายการตังในห้อง มาจัดตังนอกห้อง โอ้ รถมันเร่งเครื่อง มันเป๋นถนนหลวงซุปเปอร์สตาร์ วูบ มาเดี๋ยวก็วูบ วูบ เฮามาเปิดฟังตะวา โอ้ย เสียงศรัทธาญาติโยมถ้าจะรำคาญนักแก แต่ว่าก็บ่มีใผว่าหยังเนาะ ก็เลยได้จัดรายการต๋ามนั้นน่ะ ตะวานี้นะ ต๋อนเจ๊าก็เลยพอฟังละ ฟังตี้ตั๋วเองอู้ไปนั้นก็ฮู้สึกว่า เอ๊ะ ต้องหาวิธีก๋านจัดก๋านแก้ไขเรื่องงานเสียงตี้ดัง ต๋อนเจ๊าตี 3 จั้งเยียะอย่างใด อันตี้สะดุ้งตื่นตี 1 ป๋ายศรัทธา ลุกมาผ่อว่าจะจัดตี้ไหน ไปยืนอยู่ตั๊ดใดตี้เสียงมันบ่ดัง ยืนตังใดก็ได้ เออ พอดีหันว่าอัน มันมีห้อง มันมีบ้านร้างตี้เปิ้นตุ๊บเปิ้นหยัง มันตังลุ่มนี้เปิ้นตุ๊บหมดละเนาะ แล้วก็มีห้องห้องนึ่ง มันเป๋นห้องหยัง ไปยืนผ่อ โอ้ เป๋นห้องน้ำเก่า เปิ้นตุ๊บชักโครกตุ๊บหยังออกไปแล้วศรัทธา ก็ไปผ่อห้องนั้น ผ่อกิ๋นหยังก็บ่เหม็นเต้าใด ก็เลยเข้าไปจัดรายการ ไปก๋างอันกดในห้องน้ำน่ะ ตะคืนน่ะ ห้องส่งตะคืนนี้เป๋นห้องน้ำเก่าเปิ้นน่ะศรัทธา มาจั้งเยียะจะได้อะ เพราะมันถ้าบ่ไปจัดตั๊ดนั้นนี่ก็มันบ่ฮู้จะไปจัดตั๊ดใดหะมะเนาะ ไปจัดตั๊ดนั้นก็ยังแควนน้อย เพราะมันเป๋นห้องน้ำเก่าก็เลยอัน มันมีผนังตึงสี่ด้านเนาะ แต่ว่ามันก็มีประตู๋ ช่องประตู๋เหียน้อย ตี้เสียงยังเล็ดลอดออก เข้าออก เข้าไปอยู่ แต่จัดรายการไปก็ฟังแล้วก็ปอใจ๊ได้ แต่เจ๊านี่นะ ทนอันกลิ่นอับกลิ่นเหม็นในห้องน้ำ เพื่อจะจัดรายการมาหื้อศรัทธาญาติโยมได้ฟังแบบตี้บ่ต้องรำคาญเสียงโซ่โซ่ซ่าซ่าของรถยนต์ตี้วิ่งผ่าน ศรัทธา ปบปะกั๋นวันนี้วันตี้ 20 2567 ก็เป๋น 20 วันของก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาของอาตมาภาพ เที่ยวนี้ต้องบอกศรัทธาญาติโยมอย่างอี้ว่า เดินธุดงค์เที่ยวนี้มันเป๋นเดินธุดงค์ทิพย์ไปเหียแล้วเนาะศรัทธา เนื่องจากว่า 2-3 วันก่อนนั้นนะ ช่วงตี้ จากอุดรมาขอนแก่นนี่ก็มีจุดนึ่งตี้มีคุณโยมเปิ้นหันอาตมาเดินแล้ว โอ้ อากาศมันฮ้อนแล้วมันไก๋คน เปิ้นก็อาสามาส่งจ๋นเถิงตี้ปลอดภัย จากนั้นมาแหมวันก็มีคนมาอาสาส่งแหม นี่ศรัทธา แล้วก็วันนี้นะ ตั้งแต่ออกเดินจากสถานีตำรวจมาได้เกือบจะ 11 โมงแล้วศรัทธา มีรถมอเตอร์ไซค์คันนึ่งมาจอดเทียบข้าง นิมนต์ท่านอาจารย์ ช่วงนี้ก็มันฝนจะตกตวย แล้วก็ช่วงนี้มันบ่มีคน ผมจะไปตี้อันอำเภอวังน้ำหนาว อาจารย์ติดผมไป อาจารย์จะไปตางใดครับ เว้ย เออ อาจารย์ก็จะไปตางนั้นน่ะนะ อันอาจารย์ขึ้นรถมาเลยว่ะ ศรัทธา จ๋ำเป๋นได้นั่งรถเปิ้นมาตวยเปิ้นน่ะ เที่ยวนี้เดินบ่เต๋มตี้เต้าใดเน่อศรัทธา ตะเจ๊านี่ก็ได้เดินเหียประมาณ 10 กว่ากิโล จากนั้นก็มีคุณโยมตี้ว่ามอเตอร์ไซค์รับจ้าง มอเตอร์ไซค์รับส่งเนี่ย ก็มาส่งจ๋นเถิงปากตางเข้าอำเภอวังน้ำหนาวเนาะ บ่าเดี่ยวนี้ติดหนี้หลายจุดเน่อ ติดหนี้ก้าซ่อมนี่เสี้ยงเป๋น 200 กิโลปู้นน่ะ ผ่อไปแล้วนี่นะ เดินจบโครงก๋านแล้วจะต้องมาเดินใช้หนี้แหมประมาณ 200 กิโลศรัทธา แล้วก็เดินทางหลังจากตี้อาตมามาลงตี้ปากตางเข้าอำเภอวังน้ำหนาว ก็ได้มาแวะตี้สถานีตำรวจแหมเมาะศรัทธา ได้มาซักผ้าซักผ่อนตี้สถานีตำรวจ ตากผ้าเรียบร้อย โอ้ ผ้ายังบ่ตันแห้งจ้ะ มืดฟ้ามืดฝนมา ฝนจะตกศรัทธา ก็เลยเก็บผ้าเก็บควา ก็พอดีว่าอันจีวรมันแห้งแล้วเนาะ ก็เลย เอ้า เดินทางต่อดีกว่า ถ้าอยู่ตี้นี่ ฝนตังหน้า แต่ว่าตังนี้อันใดจะนักกว่าอันใดบ่ฮู้อี้เนาะ เดี๋ยวจะบ่ได้เดินต่อ ก็เลยได้ออกเดินทางต่อศรัทธา ออกเดินทางต่อจากตี้ปากตางเข้าไปอำเภอวังน้ำหนาว เดินทางมาได้สักหน่อย เอา มาละศรัทธา ตึง ตึง ตึงตัง ตึงตังนะ ฟ้าก็แมบ ฝนก็ลมกั๋นโชกมาเป๋นระยะระยะ แล้วก็ฝนมิดมอดมิดมอดมา เอ๊ะ อย่างใดดี ทีแรกว่าจะเดินไปจ๋นเถิงป้อมตำรวจตี้เปิ้นฮ้องว่าเป๋น ก่อนจะขึ้นพื้นตี้อุทยานนี่จะมีป้อมของป่าไม้กับป้อมของตำรวจทางหลวงอยู่ ก็ว่าจะมีโยมเปิ้นบอกว่าอยู่ห่างนี้ไปสักกิโลนะอาจ๋ารย์เนี่ย อาตมาก็ตั้งใจ๋ว่าจะเดินไปเถิงอันป้อมตำรวจกับป้อมยามป่าไม้ เดินไปสักหน่อยเดียวเนี่ย ศรัทธาญาติโยม โอ้ เป๋นฝนเป๋นลมมา ต้องหาตี้หลบ โอ้ ปรากฏว่า มีวัดป่าอยู่ข้างตางอยู่วัดนึ่ง จื้อวัดห้วยทรายหรืออะหยังเนี่ย ศรัทธา หันจื้อป้ายวัดบ่ปอชัดเต้าใด ก็เดินเข้าไปผ่อ เออ เปิ้นปิดประตู๋เหียตังเพะ ก็เดินเลาะไปเรื่อยๆ เติ๊กอะละก็จะก๋างอัน ก๋างกดนี่เนาะ ถ้าฝนมันลงมานักอี้นะ เดินไป เออ มันมีฮ่อมตี้อันสามารถจะเตียวเข้าไปในวัดหั้นได้ ก็เดินขึ้นไป ก็ไปเซาะหาตุ๊เจ้า ไปฮ้องเอิ้นอย่างใดก็บ่มีใผ โอ้ ผ่อไปผ่อมาถ้าบ่มีตุ๊เจ้า ผ่อเข้าของครอบครัวหยังมันมีเปื้อนกับขี้ฝุ่นศรัทธา ก็เลยถือวิสาสะไปเผี้ยวไปผัดตรงตี้อันมันมีตั่งอยู่หั้นเนาะ อยู่นอกศาลาศรัทธา เผี้ยวผัดปัดกวาดหั้น เอาสัมภาระวางอย่างเรียบร้อยแล้ว โอ้ ฝนเทลงมาล่มๆ ฟ้าผ่าฟ้าเปียะศรัทธา จ๋ำเป๋นต้องปิดโทรศัพท์ เพราะกั๋วฟ้าผ่าโทรศัพท์เสียจะยุ่งเนาะ ปิดโทรศัพท์เรียบร้อยแล้ว ก็ตากผ้า เอาผ้ามาผากมาตากมาผึ่ง เพราะมันเปียะฝนหน้อย เอามาผึ่งขึงเจื้อกขึงด้าย แล้วก็ตากผ้า ตากผ้าแล้วก็มากึ๊ดว่า โอ้ ผ่อระยะเวลา ละผ่อระยะตางตี้จะขึ้นไปอุทยานวังน้ำหนาวแหม 23 กิโล ถ้าเดินวันนี้อย่างใดก็บ่เถิง เดินได้สัก 10 กิโลแล้วกั๋วบ่มีตี้พัก เพราะมันบ่มีบ้านคนเลย ก็กึ๊ดว่า เออ วันนี้ไหนๆ ก็เข้ามาพักตี้วัดนี่แล้ว ก็สัปปายะดีอยู่ 23 กิโล วันพูกแม่เจ๊าสักตี 3 ก็ออกเดินทาง กะว่าจะนอนหั้นน่ะศรัทธา เพราะตรงนั้นก็มีสัญญาณอินเทอร์เน็ตเปื้อจะจัดรายก๋านได้อยู่ ก็เลยจะอาศัยนอนหั้น เอาสัมภาระหยังมาก๋างเต็นท์ก๋างกดหยังเรียบร้อยแล้ว กะว่าฝนตกก็เอาอันกะละมังถังเป น้ำคุไปตวงน้ำศรัทธา โอ้ ได้น้ำปอจะเต๋มกะละมัง ปอจะเต๋มคุแล้ว ฝนก็ตกลงมาอยู่ แต่มีใจ๋ใค่เปิดอัน ใค่เปิดโทรศัพท์ศรัทธา มีใจ๋ใค่เปิดโทรศัพท์ ก็เลยว่า เออ ถ้าจ๋ำเป๋นหยังก็เปิดโทรศัพท์ถ่ายรูปสักกำลุ ถ่ายอันบันทึกภาพฝนตกสักกำ บันทึกไลฟ์สดหื้อศรัทธาได้ผ่อว่ามาเถิงตี้ไหนอยู่ตางใดแล้วเนาะ ก็เปิดโทรศัพท์ อยากเปิดโทรศัพท์ปุ๊บ ข้อความเข้ามาเลย โทรเข้ามาเลย ท่านอาจารย์อยู่ไหนแล้วคะ ว่า เอ๊ะ เสียงจ๋ำได้ ฉัตรวลีเหรอ อาจารย์ติ๊กเหรอ ใช่เจ้าค่ะท่านอาจารย์ ตอนนี้อยู่ที่คอนสารแล้ว อาจารย์อยู่ไหน อ้าว ไหนว่าอยู่สุพรรณน่ะ หนูจะเดินทางกลับบ้านอาจารย์ พอดีมาถึงที่ขอนแก่น พี่วุฒิเขาขับรถมาบอกว่าไปดูอาจารย์หน่อย เดินทางถึงไหนแล้วก็ไม่รู้อะ ความจริงสองคนผัวเมียตี้เปิ้นห้ามอาจารย์ เปิ้นสองคนนี่ห้ามบ่หื้ออาจารย์เดินตางอันอำเภอวังน้ำหนาว ไปอุทยานแห่งชาติวังน้ำหนาว เพราะมันเปลี่ยว มันอันตราย มีตึงจ๊าง มีตึงบ่าหิน มีตึงฝน มีตึงลม แล้วก็ระยะทางบ่ผ่านบ้านคน สองคนผัวเมียนี่เปิ้นเป๋นห่วงอาตมา เจริญพรแม่ สวดมนต์เหรอ แม่ เจริญพรแม่สุมาลี ไม่ได้ยินเสียงแม่น่ะ ลำปางได้ยินไหม ลำปางได้ยินไหมแม่ น่าจะเกาะสัญญาณแล้วนะลำปาง หรือว่าแม่โทรมาทวงเรื่องสวดมนต์ เดี๋ยวแป๊บนึ่ง ขอดูลำปางก่อน ลำปาง ลำปางว่ายังไง ได้ยินเสียงไหม เออ ลำปางมีเสียงกา หรือว่ามันดับไปแหม เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ ขอเช็คกำ ขอเช็คกำได้ไหม ฮัลโหล เฮ้อ ดีอยู่เหรอ ลำปาง เฮ้อ ยังไง เสียงมันหายไปแหมละ ลำปางล่ะ ฮัลโหล แม่ เสียงมันหายไปเหรอ ลำปาง เสียงมันหายไปเหรอ ไม่หาย ฮะ ไม่หาย ไม่หาย แม่ แม่ ไม่หายเนาะ เอาเหรอ อ้าว จ้ะ เปิดไหมอะ เหรอ แม่เปิดเฟซบุ๊กเหรอ ไม่เป็นไร อันนี้วิทยุ วิทยุ อ๋อ วิทยุดังอยู่ใช่ไหม วิทยุก็ดังอยู่ อ๋อ โอเค โอเค อันนี้เขาโทรมาอะไรไม่รู้แม่ เดี๋ยวก่อน เจริญพรแม่อ้อยว่าหยัง ว่าใด ฮะ ชัดเจนดีเจ้า อ๋อ โอเค โอเค อ่ะ ปอละเน่อ สำหรับโทรศัพท์นะ เจ้า ปอละ เอ้า อัน ญาติโยมทั้งหลายฟั่งโทรกั๋นนะ เดี๋ยวจะไปสวดมนต์ก่อน สงสัยจะทวงสวดมนต์ธรรมะ ตวยใจ๋คนเฒ่า เอ้า สวดมนต์เหียก่อน กะตี้ตะกี้เถิงไหน เถิงอัน เปิดโทรศัพท์นะ เดี๋ยวก็มาเล่าต่อนะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ เออ อย่างใดฮึ อย่างใด อย่างใด ไอ้อย่างอี้แม่ เออ ฮะ อย่างใดอ๋อ คิดถึงเป๋นห่วง อ๋อ เออ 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 ปลอดภัย เดินขึ้นรถ ขึ้นรถพ่องกะ เออ บ่าเดี่ยวนี้จ๋ำเป๋นแล้ว บ่าเดี่ยวนี้อิ่มทิพย์ไปเหียแล้ว เจ้า สาธุ เดี๋ยวจะสวดมนต์ก่อนเน่อแม่เน่อ เจ้า เอา สวดมนต์ด้วยกั๋นก่อน วันน่ะ เดี๋ยวก่อนนี่แม่ สวดมนต์ก่อน เดี๋ยวแม่ก็โทรมาใหม่ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ อ่ะ ศรัทธาญาติโยม ไหว้พระสวดมนต์ ศรัทธาตังลำปาง ถ้า 19 ถึง 20 นาฬิกานี่เปิ้นรอสวดมนต์ ตะกี้อู้เพลินไป มันก็เลยลวดอู้ยาวมา แล้วก็เปิ้นก็โทรมาทวง อีกส่วนนึ่งก็โทรมาแจ้งผลก๋านฮับฟังว่า ชัดเจนดีเน่อ ตี้ลำปางเสียงดังฟังชัด ขอบคุณกับทุกท่านตี้โทรเข้ามา แม่ขจร ปินใจล่า แม่อ้อย แม่กิ่งแก้ว แม่นิตยา อีกหลายท่านเนาะ ขอบคุณเน่อ อ้าว ตะกี้เถิงไหน เถิงตี้อันเปิดโทรศัพท์ อยากเปิดโทรศัพท์ ข้อความเข้า เป๋นน้องครูตี้อยู่นครพนม ศรัทธา กับอันท่านอาจ๋ารย์วุฒินี่เป๋นเสี่ยว เสี่ยวอายุเต้ากั๋น แต่เปิ้นก็นับถืออาตมาเป๋นครูบาอาจ๋ารย์ เปิ้นปะกั๋นแล้วก๋ายเป๋นปี้เป๋นน้องเป๋นญาติเป๋นมิตรกั๋นไป เอา เปิ้นเป๋นห่วงศรัทธา พอเปิ้นฮู้ว่าอาตมาเดินทางมาตางเพศเนี่ย เปิ้นตั้งใจ๋กั๋นว่า อย่างใดต้องไปผ่ออาจ๋ารย์ ถ้าจะใดนี่ถ้าไปปะอาจ๋ารย์ จะต้องเอาไปส่งหื้อป๊นตางตี้มันเป๋นวิบาก ตางลำบาก ตางตี้มันบ่มีบ้านคน แล้วก็มันอันตรายนะ เป๋นว่าตึงสองคนนี่ก็ตึงบ่ยอมอะศรัทธา เปิ้นมาตวยหาช่วงตี้เปิ้นตวยเซาะหาอาตมานั้น คือช่วงตี้อาตมาปิดโทรศัพท์พอดีนะ ปิดโทรศัพท์ เปิ้นโทรหาก็บ่ได้ เซาะถามคนแถวข้างตาง เขาก็ว่าหันเปิ้นเดินไปตางเนี้ย หันเดินไปตางเนี้ย เดินไปตางอัน ตางน้ำหนาวเนี่ย เอ้นะ แกก็ตวยมา เอ๊ะ ตวยมาจ๋อมผ่อม จ๋อมผ่อมก็ตึงบ่ปะ ตึงบ่ตัน เอ๊ะ บ่ใจ้ก้าอาจ๋ารย์ ไปเร็วขนาดนี้หยัง มันกี่กิโลแล้ว เปิ้นก็งว้ายรถกลับไป บ่าล่างเปิ้นไปตางเลยก่า อี้วะศรัทธา ย้อนรถกลับไป ออกไปตางจังหวัดเลย แหมเส้นตางนึ่งตี้ออกชุมแพมา ถ้าตรงมามันจะมาตางน้ำหนาว ถ้าเลี้ยวขวามันจะไปเลย แกย้อนปิ๊กกลับไปปู๊นแหมกำศรัทธา เอ๊ะ ไปผ่อตางปู๊นก็บ่ปะ เอ้า ตึงไปตางปู๊นแน่ ตึงไปตางอันน้ำหนาวแน่ ตวยไปแหมสักหน้อยเลาะเอี้ย ก็พอดี ตวยมาเถิงคอนสารศรัทธา มาเถิงคอนสาร พอดีอาตมาเปิดโทรศัพท์ก็โทรเข้ามา ก็เลยแจ้งพิกัดบอกหื้อเปิ้นไป เออ กำนั้นเปิ้นก็ตวยมา อู้ ระหว่างตี้ตวยมา แกบอกว่า อาจ๋ารย์ ถ้าผมบ่เลี้ยวรถกลับไปตางเมืองเลยนั้น แสดงว่าผมนี่โดนต้นไม้ล้มทับหลายจุดเลย ปรากฏว่าช่วงจากคอนสารมาตี้อัน อำเภอน้ำหนาวศรัทธา หนตางตี้อาตมาผ่านมาก่อนนั้น ไม้หักหลักกูดว่ะศรัทธา ไม้ล้มระเนระนาดจ๋นรถจะต้องเบี่ยง จะต้องเว้นกั๋นเอาอะ มันก็แปลกอย่างนะศรัทธา เฮาว่าบุญ บุญ บุญนี่ เออ เนาะ ถ้าแกตรงมาเลย อาตมาคิดว่าจะมาจ๊ะเอ๋กับลมกับฝนพอดีนะ ดีบ่ดีก็รถก็จะเสียหายย้อนอันต้นไม้ต้นหยางหักใส่กูดใส่นะ โอ้ อันนี้ก็เป๋นบุญของแกตี้แกเลี้ยวรถกลับไป เพราะว่าลังเลสงสัยว่าอาตมาบ่ล่างไปตางปู๊นกาอี้นะ นะ ถ้าจะฟังกำเฮา หมู่เฮาบอกว่าไปตาง ไปตางน้ำหนาวนะ ไปตางเลย ว่าเปิ้นคิดว่าเฮาถ้าจะย้อนกลับไปตางปู๊นเนี่ย ก็เป๋นเหตุหื้อเปิ้นได้รับความปลอดภัย บ่ได้รับอันตรายหยัง แล้วเปิ้นก็ตวยมาหาอาตมาจ๋นเถิงตี้อัน อาตมาอยู่ตี้อัน พักอยู่ตี้วัดป่าตี้บอกเนี่ย ก็มาว่า อาจ๋ารย์ หนูบ่หื้อเดิน หนูกับอันปี้วุฒิอู้กั๋นแล้วว่าเส้นนี้บ่หื้อเดินเตื้อ ช่วงนี้มันบ่ปลอดภัย ฝนก็ตกตวย แล้วก็กั๋วอันตราย อาจ๋ารย์เจื้อหนูเต๊อะ หนูเตียวสายนี้อยู่บ่อยๆ มันโหด มันลำบาก มันไปบ่ได้ อาจ๋ารย์บ่เดินเตื้อ ถ้าจะเดิน เดินวันอื่น เดินตี้หนูบ่ฮู้ ถ้าหนูฮู้อี้หนูตึงบ่ม่วนใจ๋ เขาก็ขยั้นขยอเอาขึ้นรถขับได้ศรัทธา เออ จะว่าอย่างใด คนเป๋นห่วงกับคนตี้จะเดินตางนี้ขับได้เนี่ย เฮาก็เอาไปเอามา เอาใจ๋เปิ้นใส่ใจ๋ตั๋ว เอาใจ๋ตั๋วใส่ใจ๋เปิ้น ถ้าเฮาเป๋นเขาก็ถ้าจะห่วงคนตี้เขาเคารพนับถืออย่างอี้เหมือนกั๋นนะ เพราะเขาฮู้ตางฮู้หยังดี อีกอย่างนึ่งเฮาดื้อไป เออ มันก็บ่ม่วนใจ๋เขา ก็เลยตัดสินใจ๋ เอ้า เอาจาใดก็เอากำนี้ มอบชีวิตหื้อโยมก็แล้วกั๋น เอาเป๋นอันเดินธุดงค์ทิพย์ไป เอ้า เหาะตวยพ่องก็ว่าไป จ๋ำเป๋นขึ้นรถอะ ขนคว้าขึ้นรถเขาศรัทธา โอ้ เขาก็ปะเอาขึ้นมา เอาขึ้นมาติ๊กๆ จ๋นมาเถิงอัน ผ่านตี้อันเขาซ่อนแก้ว มาตางอันหล่มสัก มาตางหยังเพี้ยศรัทธา แล้วก็เลี้ยวมาตางอันวังทองพิษณุโลก เอาอาตมามาส่งจ๋นเถิงอันตางเข้าตางพิษณุโลกเพี้ย เดี๋ยวนี้นะ มาอยู่ตี้พิษณุโลกเพี้ยแล้ว พร้อมกั๋นนั้นก็ได้มาเซาะหาตี้พัก เกือบบ่ตันจัดรายก๋านเนาะศรัทธา เซาะหาตี้พักได้วัดวัดนึ่ง จื้อวัดอะหยัง จื้อเปิ้น จื้อวัดอัน จื้อวัดสามัคคีธรรม วัดสามัคคีธรรม อำเภอเมือง จังหวัดพิษณุโลก ปักหมุดผ่อแล้วเปิ้นว่าร่มรื่นดีวัดนี้อี้นะ ก็เลยอันหื้อโยมเปิ้นขับรถเข้ามาส่งเถิงตังใน โอ้ มาขอพัก เจ้าอาวาสเปิ้นก็ใจ๋ดีใจ๋บาน อนุญาตหื้อพัก อู้กั๋นไปอู้กั๋นมา โอ้ เป๋นคนเจียงใหม่ แล้วคนอุปถัมภ์แหมคน โอ้ เป๋นคนเจียงฮาย เออ นั่น อู้เมียงใส่กั๋นนะกะ กำนี้ ได้รับความสะดวกสบาย หลวงป้อเจ้าอาวาสเปิ้นก็ว่า โอ้ คนเฮามันก็แปลกนะ ถ้าบ่มีบุญร่วมกั๋นมันจะได้ปะกั๋น วันนี้ผมก็สีทะแม่งทะแม่ง เหมือนกับจะมีหยังมีหยังนี่ เออ เป๋นว่าสุดท้ายมีคนบ้านเดียวกั๋นมาแอ่วหากั๋น คนเจียงใหม่ ลำปาง เจียงฮาย ก๋ายเป๋นว่ามาปบปะกั๋นตี้นี่ เออ ศรัทธา วัดทั่ว วัดตี้ข้างๆ อันหนตางก็มีหลายจุด แต่ว่ามันดูแล้วมันเป๋นวัดใหญ่ๆ อาตมาบ่อยากจะพักอยู่วัดใหญ่ๆ อยากจะมาพักวัดตี้มีป่าจ๊า วัดตี้มันบ่ต้องอันใหญ่โตอย่างอี้นะ มันจะได้สบายๆ หน่อย ก็จ๋นได้มาปบวัดนี้นะ เป๋นบุญอะหยังก็บ่ฮู้ ศรัทธามันหนุนนำมาปะมาปบกั๋นอย่างอี้เนาะ กับอันโยมสองครูสองคนนั้นก็เป๋นตี้แปลกใจ๋ศรัทธา เขาก็เป๋นห่วงเป๋นใยแต๊นะ คอยติดต๋าม คอยดูแล ไปธุระตี้สุพรรณ จะกลับไปนครพนม ไปเถิงขอนแก่น กึ๊ดใจ๋อย่างใดบ่ฮู้ โตยหาอาจ๋ารย์ว่า ตึงสองคนผัวเมีย อยากผัวเลี้ยวรถมา เมียก็ดีใจ๋ว่าดีเหมือนกั๋น ฉันก็กึ๊ดว่าอยากจะโตยไปผ่ออาจ๋ารย์เถิงไหน จริงๆ แล้วใจ๋เขาเนี่ย ถ้าปะเขาจะเอามาส่ง แบบตี้ว่าเนี่ยศรัทธา ก็จ๋ำเป๋นยอมเนาะ บ่าเดี่ยวนี้เหลือเวลาแหม เหลือเวลาตี้จะเดินไปเนาะ ไปเจียงใหม่ ก็กึ๊ดว่าน่าจะ ถ้าอย่างอี้นี่น่าจะพอดีกับงานของท่านอาจ๋ารย์วรรณชัย วันตี้ 8 เดือนมิถุนาน่าจะเถิงละ วันตี้ 8 วันตี้ 9 เดือนมิถุนา งานของอาจ๋ารย์วรรณชัยน่าจะเถิง น่าจะเถิงได้ตันจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ แล้วก็ตี้นั่งรถมานี่จะใดก็ต้องมาเดินซ่อมศรัทธา ต้องหาโอกาสมาเดินซ่อม บ่าเดี่ยวนี้มีหลายสายแล้ว ตี้บันทึกไว้ ตี้อำเภอลอง อำเภอ 2.1 อำเภองาวมาอำเภอ 2.1 แล้วก็ตี้นี่เนาะ ตี้อันตี้เมืองป่าจ๊าแม่ตื้น ไปจ๋นเถิงอันบ้านห้อง บ้านห้วยละ ห้วยละ ห้วยโทก แล้วก็ไปจากห้วยละ ห้วยโทก ก็ไปบ้านห้อง ไปดงหลายแก้ว อันนี้จะไปเดินซ่อมอยู่ นี่หลายจุด อันนี้ก็เหมือนกั๋น อันนี้จากอุดรธานีจ๋ำได้หนึ่งจุด แล้วก็จากขอนแก่นมานี่แหม จากขอนแก่นมาชุมแพจุดหนึ่ง จากชุมแพ จากคอนสารเนาะ มาวังน้ำหนาวแหมจุดหนึ่ง จะต้องไปเดินซ่อม เออ ว่ากั๋นไปเนาะศรัทธา เยียะอย่างใดมันเนาะ ในเมื่อมันต้องมีเหตุมีผล อาตมากึ๊ดว่า เออ ถ้าเฮาฝืนเดินฝืนหยัง อาจจะมีอะหยังเกิดขึ้น ตี้ทำหื้อเฮาต้องได้รับความลำบากหรือว่าบ่สะดวกในก๋านทำโครงก๋านในครั้งนี้เนาะ แจ้งหื้อศรัทธาทราบตวยเนาะ บ่ใจ้ว่า เออ ต้านอาจ๋ารย์เดินบ่แต๊โลนี่ ขึ้นรถเอานี่ จ๋ำเป๋น แต่ต่อจากนี้ไปนี่กึ๊ดว่า คงบ่มีใผมาโตยหาแหมเนาะ คงบ่มีใผมาโตยหา โยมคุณครูก็บอก จากนี้ไปหนูไม่ตามอาจารย์ละ ถึงตรงนี้หนูดีใจแล้ว พอละเนาะ ก็คงจะเป๋นอย่างอั้น จากนี้ไปก็จะได้เดินเต๋มเม็ดเต๋มหน่วยเนาะศรัทธา อ้าว ขอผ่อเวลาก่อนเนาะวันนี้ ยังมีสาระธรรมมาแบ่งปั๋นอยู่ อ้าว ศรัทธา 19 นาฬิกา 37 นาที อ้าว คนเฮาเนาะ ตะวาก็ได้อู้กั๋นเถิงเรื่องอนุชาตบุตร อวชาตบุตร แล้วก็อภิชาตบุตร ศรัทธา คนเฮานี้เกิดมาจะรวยจะจ๋นบ่สำคัญ คนรวยก็เป๋นอภิชาตบุตรได้ คนจ๋นก็เป๋นอภิชาตบุตรได้ บางคนนี่เป๋นลูกของคนจ๋น แต่โอ้ มีความขยันหมั่นเพียร บ่อยาก อยากจะหื้อป้อแม่ได้ป๊นจากความตุ๊กข์ความจ๋น ขยันทำก๋านทำงาน ประกอบอาชีพสุจริต เป๋นคนกตัญญูกตเวที สุดท้ายประสบความสำเร็จในชีวิต ได้ทำก๋านทำงานดี ได้อุ้มชูดูแลป้อแม่อย่างตี้ตั้งใจ๋ นะ ศรัทธา อันนี้ถือว่าเป๋นอภิชาตบุตรเนาะ ตะวานี้ได้อู้จ๋าไป คนเฮาศรัทธาญาติโยม สิ่งสำคัญก๋านตี้จะเป๋นบุตรแบบใดในสามบุตรนี้ อนุชาตบุตร บุตรตี้ต้อยกว่า ต่ำกว่าบิดามารดา มันก็แล้วแต่บุญวาสนาของใผเหมือนกั๋นนะ บ่ใจ้ว่า โอ้ อันจะไปบังคับหื้อเป๋นอภิชาตบุตรไปก็บ่ใจ้ บางครั้งบางทีป้อแม่เป๋นคนตี้ประสบความสำเร็จสูงส่ง แต่ลูกบ่ประสบความสำเร็จเต้าใด อันนั้นก็เพราะบุญเปิ้นสร้างมาหมดอั้นนะ ศรัทธา แต่สำหรับคนตี้เป๋นแย่กว่าป้อแม่เถิงกับขนาดตี้ว่า อวชาตบุตรนี่ก็คือบุตรตี้เกิดมานี่ทำหื้อตระกูลครอบครัวได้รับความเดือดร้อน เป๋นตระกูลเป๋นครอบครัวตี้เกิดปัญหาเพราะลูกเพราะเต้า อันนี้ก็มี ศรัทธา มีเยอะ มีหลาย ปัจจุบันนี้อย่างเฮาจะหันว่า โอ้ บางทีป้อแม่เป๋นครูบาอาจ๋ารย์ เป๋นตำรวจ เป๋นทหาร เป๋นเจ้าของธุรกิจใหญ่โต แต่ลูกบ่เอาถ่าน เอาแต่หยัง เอาแต่บ่เอาถ่าน เอาแต่ขี้หมิ่น ถ่านเอาไปเผาไฟบ่เอา เอาก้าขี้หมิ่น บ่เอาถ่านเอาถิ่ม ศรัทธา เออ หนักก็บ่เอา เบาก็บ่สู้ หื้อเฮียนหนังสือก็บ่เอา ฝากก๋านฝากงานหื้อทำก็ยังบ่เอา ศรัทธา คนอย่างอี้ก็มีนักมีหลาย แต่ศรัทธาบางครั้งบางทีจะไปฝังใจ๋ฮ้อนนะ จะไปด่วนสรุปเตื้อ คนเฮาถ้าตราบใดตี้ดินบ่กลบหน้า จะไปฝังพิพากษาเขาเตื้อ ว่ามันตึงเป๋นคนบ่ดี มันคนเลว จะไปฝังว่าเตื้อ บางครั้งบางทีมันบ่เถิงจุดมัน จะต้องหื้อโอกาส จะต้องคอยหื้อโอกาส จะต้องคอยแนะนำพร่ำสอน อดทน เป๋นป้อแม่ต้องอดทน เป๋นปู่ย่าตายายต้องอดทนพร่ำสอนลูกหลาน เออ มันบ่ดี มันก้านลูกอีหล้า มันก้านน้อง มันก้านคนอื่น ตึงบ่เอาถ่าน สูบบุหรี่ กิ๋นเหล้า เข้าแอ่วไปหาเปื้อนหาฝูงติ๊กๆ ตึงบ่สนใจ๋ฮ่ำ จันใจ๋เฮียน เล่นก็เกม บ่สนใจ๋เขาแล้ว ตัดหางปล่อยวัด ว่าบ่อาลัยใยดีหยังเขา เออ ศรัทธาญาติโยม ละอ่อนบางคนถ้าหื้อโอกาสนี่ก็จะกลับก๋ายเป๋นคนดีได้เหมือนกั๋น แต่พอบ่หื้อโอกาสแล้วก็ก๋ายเป๋นคนลึกไปเลยโดยสมบูรณ์แบบ บางคน อ้าว ในเมื่อป้อแม่บ่ฮัก ป้อแม่บ่เข้าใจ๋ แล้วก็ลึกไปเลย บ่เฮ้ย ฮ้าย ฮ้ายลักฮ้ายจกไป บ่ง้อป้อบ่ง้อแม่ ฮ้ายขี้ลักขี้จก คบเปื้อนเป๋นนักเลง เป๋นนักเลงหัวไม้ เป๋นนักเลงก๋านพนัน เอาไปเอามาบางคนนี่ตี๋ลันฟันแทง ก้ายุกก้ายาไปเลยก็มี ศรัทธา ซ้ำลงฉุดบ่ขึ้นเลย เพราะอะหยัง ศรัทธา ก็เพราะป้อแม่บ่ยอมเข้าใจ๋ บ่ยอมหื้อโอกาส บ่ยอมดึงเขามาออกจากหลุมแห่งอบายมุข แห่งความชั่ว บ่มีกุศโลบายในก๋านสั่งสอนลูก อันนี้จะไปโต้ษเขาฝ่ายเดียวก็บ่ได้นะ ศรัทธา ป้อแม่ต้องมีความอดทนหื้อเถิงตี้สุด ก๋านจะสร้างโลก ก๋านจะสร้างคนสักคนมันบ่ใจ้เรื่องง่ายเนาะ อันนี้ปัญหาสังคมตึงวันนี้ตี้เฮาหันนะ ศรัทธา ละอ่อนในวัยเรียนนี่ โอ้ มีปัญหา เด็กผู้หญิงก็มีปัญหา เด็กผู้ชายก็มีปัญหา เด็กผู้หญิงบางครั้งบางทีนี่ตี๋กั๋น จักผมกั๋น ตบกั๋น ลูกป้อจายกั๋น เด็กผู้หญิงกับเด็กผู้ชายปอๆ กั๋น ติดคุกเรื่องยาเสพติดนี่นะ อยู่สถานพินิจนี่ บ่าเดี่ยวนี้เด็กผู้หญิงเยอะกว่าเด็กผู้ชายด้วยซ้ำไป บางตี้บางแห่ง เพราะอะหยัง ศรัทธา เพราะว่าบางทีเรื่องของความบ่เข้าใจ๋ของครอบครัวเป๋นปัญหาส่วนนึ่ง แล้วก๋านตี้เฮาบ่พยายามอบรมลูกเต้าหื้ออยู่ในน้ำในธรรมนี่ก็เป๋นอีกเรื่องนึ่ง คนสมัยก่อนปาลูกปาหลานไปวัดไปวา คนสมัยเดี่ยวนี้ อี่น้องเฮียนหนังสือ มันมาบ่กวนมันนะ เอ๊ะ ใจ๊กำนี้ไปเหีย หาว่ากวนเอวะ ใผ ความจริงจะปาเขาไปทำคุณงามความดี จะไปเรียกว่ากวนได้อย่างใด ศรัทธา ต้องพยายามเอาไปหื้อได้ อย่างคนเมื่อก่อนนี้ ไปส่งอี่ป้อไปวัดกำบ่า คนเฒ่าเหีย เอาผ้าปาดบ่าไปเหีย เอาถุงเอาไต่ตี้จะเอาไปวัดนี่ละหั้น หื้อลูกหื้อหลานไปส่งครับได้ ทั้งๆ ตี้สะปายไปก็ได้ แต่เปิ้นฮ้องว่าเป๋นกุศโลบาย เป๋นวิธีก๋านปาลูกปาหลานเข้าวัด อันนี้ก็คือจึงทำหื้อคนสมัยก่อนนี้มีภูมิคุ้มกั๋นดี พอไปวัดแล้วละอ่อนมันก็บ่ใจ้กลับตันทีหรอก ก็ไปวิ่งไปเล่นไปปะกั๋นในวัด ไปปะตุ๊เจ้าตุ๊นาย โอ้ ตุ๊เจ้าก็เอาขนมหล่อ อ่ะ ขนมกะนมกะ อะหยังต่างๆ เอาหล่อละอ่อน บ่าก่อนของมันหากิ๋นเขียมหรอก ได้ขนมข้าวต้มจากตุ๊ลุงตุ๊เจ้านี่มันดีใจ๋นะศรัทธา ทำหื้อติดตุ๊เจ้าตุ๊ลุงไป ตุ๊เจ้าตุ๊ลุงก็บางเตื้อบางที ละอ่อนไปวัดสนิทสนมไปมา เอาเป๋นขยมวัดนี่ สอนน้ำสอนธรรม สอนขยมวัด สอนตั๋วเมือง สอนละอ่อนไหว้พระฮับศีล นี่ศรัทธา เปิ้นฮ้องว่าเป๋นกุศโลบาย เป๋นวิธีในก๋านดึงเขาเข้าวัดเข้าวา ก็ทำสามารถสร้างเขาหื้อเป๋นคนดีได้ เป๋นอนุชาตบุตรก็ยังดี เป๋นอภิชาตบุตรก็ซ้ำดี นี่คือสิ่งสำคัญเนอะศรัทธาญาติโยม ปัญหาสังคมตึงวันนี้เฮาจะไปวางภาระว่าบ่เกี่ยวกับเฮานี้บ่ได้ เฮาเป๋นคนในสังคม คนทุกคนตี้เกิดมาบนโลกใบนี้ เกิดมาในบ้านในเมืองของเฮานี้ เฮาไปฮู้อย่างใดว่า โอ้ บางทีเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้องของเฮามาก่อน เฮาจะต้องห่วงใยหมดอะ ทุกๆ คน อย่างพระพุทธเจ้ามีพรหมวิหารธรรมเมตตาต่อสรรพสัตว์ตังหลาย ตึงภูตผีปีศาจ เตวบุตร เตวดา มนุษย์ และสัตว์สิ่งหิ่งห้อยทุกอย่างทุกประก๋าน มีเมตตาหาตี้สุดหาประมาณบ่ได้ เฮาบ่เถิงขั้นพระพุทธเจ้าก็เถิง เอาก็ขั้นของเฮาเนี่ย ขอหื้อมีเมตตาต่อเปื้อนร่วมทุกข์ร่วมสุข ต่อคนในชุมชน ต่อลูกต่อหลาน จะไปป่อยภาระ จะไปวางภาระว่า เออ มันดีแล้ว บ่เอามันละ ตัดหางป่อยวัด ศรัทธา มันเยียะอย่างใด ศรัทธา ไหนๆ ก็เป๋นลูกเป๋นหลาน เป๋นคนเกิดมาในร่วมเจื๊อร่วมจาติตวยกั๋น จ้วยกั๋นผ่อกั๋นกอยกั๋น ดูแลซึ่งกั๋นและกั๋น วันนึ่งก็บ่แน่นะ ถ้าเขาเป๋นคนดี เขาก็อาจจะเป๋นคนตี้จูงเฮาเข้าป่าจ๊าก็ได้ อันนี้ก็ต้องกึ๊ดเรื่องนี้ไว้เนาะ อู้อวชาตบุตร อนุชาตบุตร อภิชาตบุตร หื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ ใผตี้เป๋นคนกตัญญูกตเวที สร้างฐานะครอบครัว มีหน้ามีต๋าหื้อป้อหื้อแม่ มีหน้ามีต๋า ป้อแม่เป๋นคนมิจฉาทิฏฐิ สามารถทำหื้อป้อแม่เป๋นสัมมาทิฏฐิ หุมหื้อตาน หุมฮักษาศีล หุมเข้าวัดปฏิบัติธรรม หรือว่าบางคนอย่างลูกตี้เป๋นป้อจายสามารถบวชเป๋นตุ๊เจ้าตุ๊นายสืบศาสนาของพระพุทธเจ้า เอาบุญหื้อกับป้อกับแม่ได้ ปาป้อปาแม่เข้าวัดเข้าวา อย่างอี้เรียกว่าอภิชาตบุตรเหมือนกั๋นเน่อศรัทธา เอาละ อู้ไปอู้มาก็จะปั๋นเวลา 19:46 นาที ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรมา ตะกี้ก็มาหลายท่านหลายคนละ พยายามจะโทรเข้ามา แต่อาตมาก็บ่ฮับสาย ต๋อนนี้โทรมาได้แล้วเน่อ ตะกี้ค้างสายแม่กิ่งแก้วมณีเนตรน้อย อี่แม่อู้หยังฮู้ค้างไว้น้อย แล้วก็บ่ได้อู้กั๋นต่อสักกำ อี่แม่โทรมาแหมใหม่เน่อ 0808844173 บ่าเดี่ยวจะทวงโทรศัพท์ของโยมแม่บ้านนั้น บ้านนาบัวเน่อ บ้านนาบัว นาน้ำมันนาบัว แม่ไล่ต่างถิ่นไปตางใดดับปิ้ง ฮะ ดับปิ้ง เจริญปอนแม่ขจรปินใจล่า สวัสดีเจ้า เจ้าบ่ได้โทรหา เพราะว่าอันหยังจะได้ก็ อันโทรศัพท์แบตหมดอย่า นอนฟังบ่ได้ โหลดโทรศัพท์ เจ้า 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 ขอบคุณอี่แม่เน่อ เจ้า แม่ขจรปินใจล่า บ้านห้วยเลียน ห้างฉัตร ลำปาง โทรมาเป๋นก๋ำลังใจ๋ทุกวันทุกวัน อ่ะ แม่สมบูรณ์ วงศ์แสน เจ้า แม่ไปศาลนะลูก แม่ดีใจ๋ตี้ลูกได้มาขึ้นมาเถิงแพร่แล้วว่าป๊นตี้ลำบาก มันตึ้มยอมอะ สองคนผัวเมียนั่น บ่ได้ อาจ๋ารย์บ่หื้อไป ถ้าจะไปตางนี้ต้องกลับไปสายปู๊น ถ้าไปสายนี้หนุ่มยอม เออ นั่น อาจ๋ารย์เนี่ย มัน เออ จ๋ำเป๋น ถ้าไปตางดอยน้ำหนาวนั่น มันเป๋นป่าเหียตึงนั้นนะ นั่นนะ เจ้า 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 เออ โอ้โห ตางกะโก้งนะ เออ อ่ะ แล้วไปละเนาะ แล้วไปละ มาเถิงพิษโลกแล้ว สำบายแล้ว เจ้า ดีใจ๋ตี้สุดอะ เหาะมาแล้ว เออ เจ้า เอา เจริญปอนแม่ดวงดีดวงแข็ง เจ้า เอา ตี้อันต้านมหาพูนน่ะเจ้า น้ำต๋าก็จะออกนะ ไปนอนตี้วัดแล้วเป๋นขี้ฝุ่นขี้ดิน นี่น่ะ ตุ๊เจ้าก็บ่มีนะ โอ้ย กะจะนอนหั้นแล้ว ก๋างเต็นท์ก๋างหยังเรียบร้อยไปหมดละ ละอ่อนเขาบ่ยอมติ๊กอะ เออ หน้าบุญแล้วน่ะเนาะ ลุกอันสุ นครพนมไปสุพรรณไปเยี่ยมญาติ ลุกสุพรรณจะกลับนครพนมแวะหาอาจ๋ารย์ก่อนว่ะ โอ้ เขาก็มานอนตวยเพ่นี่ วันนี้ก็นอนป่าจ๊าตวยกั๋นเพ่นี่ อันนี้น่ะเปิ้นว่าคนบุญน่ะ เออ นี่ คนเข้าใจ๋เถิงใจ๋บุญแต๊ ละละกั๋นได้ ชั่วกั๋นได้ เป๋นปี้เป๋นน้องกั๋นเต้าต๋ายอะ งี้นะ เนาะ ต้านมหาน่ะคนบุญแต๊ละ น่ากะ น่ากะ เออ ได้มันก็ตึงมีคนอุ้มชู เออ แปลกแต๊เนาะ โอ้ ล่ะ อี่แม่ฟังแล้วน้ำต๋าปอจะตกแล้วนะ น้ำต๋าปอจะตกแล้ว ดีแล้ว เกือบตก ถ้าตกแล้วก็บ่ฮู้กลับอะ เจ้า สาธุนา เดี๋ยว เจ้า ไปปู๊นจะไปหาเน่อ เจ้า วันตี้ 8 ตี้ 9 ตี้ 10 ยังบ่ฮู้ จะได้ไปหาอี่แม่ เจริญปอน เอ้า ยายพรก็ใผนี่ โอ้ เจ้า แม่สุแก้ว แม่สุแก้ว ศิลาพร ศิษย์เตี้ยบ้านโฮ่งละปูนเน่อ ติดต๋ามต้านพระมหาตลอดเจ้า วันนี้บ่ได้เป๋นฟ้าเป๋นฝนเลย บ่ได้เปิดโทรศัพท์ อ๋อ ห้องพระคลังวันนี้นะเจ้า โอ้ เนาะ ฝนตก ฝนนั้น อันตังเหนือฝนจะตกหนัก บ้านอี่แม่น้ำท่วมก้าแถวนั้น น้ำบ่ท่วมเตื้อ บ่าเดี่ยวนี้อยู่วังน้ำเย็น โอ้ ถ้าเย็นดีเนาะ เออ อยู่เลยมาแล้ว บ่าเรื่องน้ำเย็นหยัง บ่าเดี่ยวนี้ น้องสาว น้องสาวกับอันน้องเขยเอามาส่งเพศแล้วเดี๋ยวนี้ แต่ว่าติดต๋ามตลอดนะ มาเถิงก๋างตางมาปะเปิ้นเกี่ยวเอาสาก เอาแป๋ง ไปแป๋งสากอยู่เจ้า โอ้ น่ะ เอาหื้อศรัทธาได้หันตวยเนาะ เจ้า เออ ขอบคุณอี่แม่เน่อ เจ้า สาธุ สาธุ เจ้า เอา เสียงดังฟังชัด แม่สุดแก้ว ศิลาพร เจ้า อันนี้เสียงดังนี่ต้องแม่สุดแก้ว ศิลาพร 3761 แฟนพันธุ์แท้มาแหมแล้ว แฟนพันธุ์แท้ นมัสการครับ สาธุ ผมแฟนพันธุ์แท้ครับ ครับ มาแล้วครับ โอ้ อินดูขนาดเนาะ บ่ได้อาบน้ำอะหยังซักผ้านะแม่นเนาะ มาเถิงก็จัดรายก๋านบ่ได้ซักผ้ากำเตื้อนี่ เออ น่ะกะ โอ้ ลำบากลำบนเนี่ยเนาะ เออ เป๋นหยัง เป๋นหยัง หน้าตี้นะ หน้าตี้ต้องบอกว่าหน้าตี้บ่ใจ้ความลำบากเนาะ มีหน้าตี้ ครับ ต้องทำ ทำให้มีความสุข ทำให้ความ ไงครับเนาะ ทำให้มีความสุขเนาะ ได้อู้ ได้สื่อสารเรื่องดีๆ หื้อศรัทธาญาติโยม ถือว่าเป๋นความสุขของเฮาละ ขอบคุณเน่อ เนาะ ครับผม สาธุ สาธุ เจริญปอน เจริญปอน แม่กาบแก้ว ศรีอินทร์แก้ว ไหว้สาเจ้า ต๋นบุญแต๊อะ ดีอะ อี่แม่อยู่บ้านจมอยู่นี่กับอี่เบิ่ม เออ จะขึ้นดอยหลวงได้จะได้เบิ่มเหย บอกตุ๊ปี้ว่าบ่ได้นา มันดอยหลวง ปี้หนานเบิ่มว่าได้แม่ ปอตึงไปได้ตึงมีใส่ข้าวใส่น้ำ แม่ว่าบ่จะได้สันข้าวสันน้ำนะ มันมีกะดอย จมอยู่บ้านด้วยน่ะ มันเบิ่มโทรไปไง แม่โทรไป เดี๋ยวพระอาจ๋ารย์จะด่าแม่อะ บ่เปิ้นน่ะ เปิ้นตึงไปได้ เดี๋ยวเนี่ย ขอบคุณคุณครูสองคนเน่อ เอาพระอาจ๋ารย์มาส่งนะเจ้า เจ้า มานอนตวยวัดเนี่ย วันนี้นะ เออ วันพูก เจ้า วันพูกเขาออกบิณฑบาตเปิ้นก็จะลวดกลับ เออ ครับ อินดูเขาตะ บอก เอฟซี ขอบคุณคุณครูมากๆ วันหน้ามาทำบุญนะ เอาไปเนี่ย ไปเถิงงานวัดบรรพต เปิ้นจะไปอยู่เหรอ เปิ้นจะมาจากนครพนมนั่นน่ะ แล้วก็ไปเถิงดอยสุเทพอะ เดินอ้อมมา มาพักรีสบ้านโยมแม่ก่อนเด้อ แล้วก็เดินไปบรรพต เออ ได้ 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 พัก เดินซอม พักรีสอร์ทอีกแล้วก่อน เจ้า สาธุ สาธุเจ้า เอ้า เจริญปอน แม่ยายพร ปี้น้องตางอันเวียงป่าเป้าลอ ไปตางใดกั๋นหมด แม่ยายพร เจริญปอน นมัสก๋านเจ้านะหา เจ้า วันตี้ 22 วันเกิดยาย โอ้ จะเอาหยังเป๋นของขวัญนี่ บ่เอาหยัง เออ เอาปอนเนาะ อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ เจ้า 120 เน่อ ยายพร เป๋นแฟนรายก๋านไปเมินๆ เน่อ อันเป๋นวันพฤหัส อันนั้นน่ะเนาะ อันพฤษภา อันวันตี้ 22 โอ้ สาธุ สาธุ วันตี้ 22 โทรมาเน่อ เดี๋ยวจะหื้อปอนเน่อ เจ้า สาธุ ขอบคุณยายพร พิษณุโลก โอ้ เถิงพิษณุโลกแล้ว เหาะมานะกะ ยังว่านะกะ ยังบอกตะกี้นะกะ เออ นั่นมันก็มี อดเอา เนี่ย มันมีอันก้ำ อันจู อันจ้วย ติ๊กๆ นี่เนาะ บุญลูก เออ บุญตะ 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 ยอมฮับแล้ว ถ้าบ่บุญมันได้ปดมาเดี๋ยวอะ พิษณุโลก เออ น่ะ เอ๊ะ แปลกๆ ฮอดเตวดานี่ก็มามีอันจ้วยนะ เตวดานี่อยู่นักนะ เจ้า เออ คนเป๋นบุญ วันนี้มันมีคนมาจ้วยมาก้ำเนาะ เออ จ้า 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 สาธุ ขอบคุณแม่ยายพรเน่อ เจ้า เจ้า นมัสก๋านเจ้า เจริญปอน แม่ย่าแก้ว กันทะวัง ไหว้สาเจ้า อยู่ไหน มีพิษณุโลกแล้ว อี่แม่เจ้า โอ้ มีพิษณุโลกแล้ว เป๋นห่วงเจ้าเด้อ โอ้ ขอบคุณ ขอบคุณ อี่แม่เด้อ แล้วก็ว่าบ่ได้โทรหาเมิน โทรศัพท์บ่ดี อี่ป้อสบายดีก้า อี่ป้อสบายดีก้า นั่งตวยกั๋นหั้นนะก้า เจ้า นั่งตวยกั๋นนี่ละ หวีแยบๆ ฮ้อน เออ ฮ้อน ไปไหนบ่ได้ เออ น่ะ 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 อยู่บ้านนั่นแหละ เจ้า ขอบคุณแม่เน่อ ไหว้สาเด้อ สาธุ บุญฮักษา เดี๋ยวอันไปอันขุนแป๊ะจะแวะหาอี่ป้ออี่แม่ เจ้า สาธุ อ่ะ ไปขุนแป๊ะวันตี้ 9 แม่นวล ยอดคำปัน ปี้น้องกำแปงหิน ไหว้สาเจ้า เจ้า อี่แม่ โอ้ เปิ้นติดต๋ามดีแต๊ เปิ้นบ่พลาด เปิ้นเป๋นห่วงเนาะ โอ้ ดีแต๊ ดีว่า โอ้ ดีแต๊ ดีอย่างอี้ ได้ละ ได้ชั่วกั๋นละ เออ เนาะ เออ ตึงมีไหนแล้ว เออ เป๋นมีหยังก็ต้องไปหาเปิ้นละนี่นะ เออ ดี ดีจ๋นบ่ฮู้จะว่าอย่างใด เออ บุญคนใผผ่อมาหันแต๊นะเนาะ ก็เฮาไปฮู้หยังเขา ไปเดินธุดงค์ได้ ไปปะกั๋นอย่างอี้บ่ได้เนาะ คนเฮาเนาะ เออ แต่มันได้มาร่วมกั๋น แต่ บุญสัมพันธ์ จากคนเราเนาะ บุญสัมพันธ์ ปะจากนี่ปะกั๋นแหม เออ มันก็ตึงห่วงขนาดหมู่เขานะ อยู่ปู๊น ซ้ำฮู้ว่าเฮาเดินมาตางเพ มันตึงบ่หลับบ่นอนกั๋นว่ะ เออ มันเป๋นอันตรายเนาะ ตึง ตางเพ ยอมติ๊ก เออ อันน่ะ ขอบคุณอี่แม่นะ เจ้า แม่ก็ห่วงกั๋นเน่อ สาธุ ขอบคุณหลายๆ เจ้า อี่แม่ เจ้า แม่ย่าน้อม สุวรรณวงศ์ สุภาวงศ์ เจ้า โอ้ ได้ยินอาจ๋ารย์อู้ดีแต๊ ขอบคุณเด้อ ตี้ไปเอารถไปส่งเจ้า โอ้ ก็รถคันนี้นี่ ตางตุ๊เจ้าอย่างเดียวอะนี่ เออ ใจ๋ดีใจ๋งาม แต่ละลูกสุพรรณมาเถิงขอนแก่นจะเลี้ยวไปตางนครพนมแล้ว ไหว้มาตวยหาอยู่ดู น่าบุญเนาะ เออ ไหว้ตวยหา เอามาครับ ได้มาก็บ่ยอม เออ เนี่ย จ๋ำเป๋นเนาะ นะ วันหน้าก่อยเดินสายเอาอีกไหม เจ้า เจ้า สาธุเน่อแม่น้อมเน่อ วันหน้าปะกั๋น ไปวัดจอมคีรีจุกั๋นเนาะ ไปก่ะ ไปก่ะ เออ ไปก่ะ เจ้า เจริญปอนแม่หวิน เจ้า ไหว้สาพระอาจ๋ารย์ โจคดีเลยเน่อ เจ้า แต่แม่เบนว่า เฮ้อ ไปตรงนั้น ว่าแต่วันนั้นเนาะ เออ นั่นน่ะ ไอ้สองคนนี่ก็เหมือนกั๋น สองคนผัวเมียเขานี่ เจ้า อาจ๋ารย์ทำไมต้องไปตางนั้นเนาะ เขาก็ว่า เออ อันอย่างอี้นะ ตี้จะมาตางเพ่ เพราะว่าตั้งใจ๋ไว้นึ่ง และอีกอย่าง อาจ๋ารย์แล้ว แม่เป๋นห่วงเน่อ ก็ว่า เอารถเครื่องมาฮับเนี่ยนะ เออ เดี๋ยวนี้บุญบารมีนะ ขอหื้อแม่จ้วยนะ จ้วยพระอาจ๋ารย์ตวยเน่อ เออ สาธุ สาธุ จ้วยกั๋นเนาะ มี ผู้นั้นก็ตี้ว่า สถานีเนี่ย พระอาจ๋ารย์ มันได้อะ อี่แม่เก็บไว้หั้นก่อน แล้วก็โอนมา เก็บนี่ก่อนเนาะ เออ เก็บไว้หั้นก่อน จดจื้อไว้ วันตี้ 31 ปู้น ได้นี่สี่คนเนาะ เออ สาธุ อี่แม่ วันตี้ เจ้า 31 ปู้น ของศรัทธาก็บ่ได้ประกาศกำจ๋า เดี๋ยวน้องแอม เจ้า จะส่งมาอยู่ เจ้าแม่ ไหว้สานะพระอาจ๋ารย์ เจ้าแม่ สาธุเน่อ เดินตางปลอดภัยเน่อพระอาจ๋ารย์ สาธุเจ้า สาธุ เจ้า ห่วงเลย สาธุเจ้า เจริญปอนแม่ศรีพันธ์ แม่โจ้สันทราย เอา มีเทวดาตนบุญไว้ฮับดี อิ่มหลับดีเหลือแม่ใจ๋เนาะ เหาะสูงกำได้วันนี้ เหาะศอกป๋ายเหตุแต๊ โอ้โห เยี่ยมยอดจริงๆ เนี่ย เปิ้นว่าเทวดาแต๊ๆ ดี เทวดาปกปักรักษาคุ้มครองแต๊น่ะเนาะ เออ นั่นน่ะ เปิ้น ถ้าบ่มาตวยเปิ้นก็อาจจะเป๋นอย่างสักอย่างก็ได้ ก็ เป๋นนะ เออ เขาห่วงเนาะ บุญเนี่ย เป๋นตนบุญเหมือนกั๋นน่ะ เจ้า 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 ตะกี้แม่ก็ไหว้พระตวยลอ โอ้ เจ้า เอแม่ เอ้า สาธุนาแม่นา เวลาหมดเสียแล้วเน่อ เออ ก็นี่แหละ เป๋นก๋ำลังใจ๋หื้อตลอด สาธุ ตลอดเวลา สาธุ สาธุ เอ้า ศรัทธาปั๋นปอนฮวบกั๋นเนี่ยเน่อ สาธุเน่อ แม่เพ็ญ เดี๋ยวปั๋นปอนก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุขทุกท่านทุกคนเน่อ สาธุเจ้า เออ แม่เพ็ญตวย อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า รวยล่ำ รวยล่ำ ไหนแล้วเจ้า เถิงพิษณุโลกแล้ว อี่แม่ เหาะมา เหาะมาได้อย่างใด อยู่พิษณุโลกเฮ้ เออ แต่คืนชุมแพปู้นน่ะ ปะโต้ ธัมโม สังโฆ เออ ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ต้านครูบาอาจ๋ารย์พระสงฆ์องค์สังฆะเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุข เจริญพร สวัสดี เช้าวันจันทร์ 21 วันอังคาร 22 วันพุธ วันพุธตัดวันเดือนเป็ง เป๋นวันสำคัญของจาวโลก องค์การสหประชาชาติ ได้บรรจุบันทึกไว้เป๋นวันสำคัญของโลก โดยความยินยอมของศาสนาต่างๆ 30 กว่าศาสนา ตี้ประชุมกั๋น เลยยกเอาวันนี้เป๋นวันสำคัญของโลก วันวิสาขบูชา ค่ำคืนวันนี้คืนวันตี้ 20 เดือน 8 เหนือ ออกขึ้น 13 ค่ำเนาะ 11 21 14 22 15 ก็ 13 ค่ำ ญาติโยมสาธุชนพุทธบริษัทตังหลาย เมื่อวันสำคัญเช่นนี้มาเถิง เฮาก็ได้น้อมรำลึกนึกเถิง นึกย้อนไปเมื่อบ่เมินบ่นานมานี้ เมื่อ 2500 มีพระเจ้าแผ่นดินองค์นึ่ง จื้อว่าพระเจ้าสุทโธทนะ อี้ลู แล้วก็มีพระมเหสีเปิ้นจื้อว่าบุตตา ออกมาคนนึ่ง บุตรตี้เปิ้นประสูติออกมานั้นเปิ้นหื้อจื้อว่าสิทธัตถะ สิทธัตถะ หรือว่าเจ้าชายสิทธัตถะ เมื่อเจ้าชายสิทธัตถะเป๋นเด็กเป๋นละอ่อนก็ไปศึกษาเล่าเรียนต๋ามจารีตประเพณี ต๋ามหน้าตี้ของผู้ตี้จะได้ฮับเป๋นมกุฎกุมาร หรือว่าเป๋นพระราชกุมาร จะได้เป๋นพระเจ้าอยู่หัวในวันตังหน้า ก็ต้องศึกษา ส่งลูกของเปิ้น ส่งเจ้าชายสิทธัตถะไปเฮียน ยังสำนักเฮียนโฮงเฮียนต่างๆ ในสมัยนั้น จ๋นกระทั่งจบหลักสูตร เฮียนไป ฮู้ไป เฮียนไป พร้อมตี้จะเป๋นพระราชามหากษัตริย์แล้วบ่ ป้อของเปิ้นก็จะมอบราชสมบัติหื้อเป๋นผู้ปกครอง ปกครองบ้านปกครองเมืองแถมต่อไป ก่อนหน้านั้น ก่อนตี้จะมีก๋านมอบราชสมบัติ เปิ้นก็ต้องไปเซาะหาอัครมเหสี หื้อมาเป๋นกู้เป๋นกิมเหียก่อน จ๋นกระทั่งว่าเจ้าชายสิทธัตถะนั้นได้มีอัครมเหสี จื้อว่าพิมพา หรือว่ายโสธรา ได้มาเป๋นกู้เลียงเอียงข้าง บ่กี่วันตังหน้านี่ เปิ้นจะมอบราชสมบัติหื้อเป๋นผู้ปกครองบ้านปกครองเมือง แต่ว่าเจ้าชายสิทธัตถะก็ไปแอ่วผ่อบ้านผ่อเมืองตังหลาย พร้อมกับอำมาตย์กู้ใจ๋ ก็คือนายฉันนะ ในระหว่างตี้ตระเวนแอ่ว ผ่อบ้านผ่อเมืองอยู่นั้น ก็ไปเกิดไปหันภาพตี้สลดอกสลดใจ๋ขึ้นมา เมื่อก่อนอยู่กะในฮั้วในเมือง อยู่ในฮั้วในวัง บ่ได้สนใจ๋หยัง มีแต่ก๋านศึกษาเล่าเรียน ศึกษาเล่าเรียน ฝึกวิทยายุทธแห พร้อมตี้จะเป๋น ผู้ตี้สืบราชสมบัติ แต่พอวันดีคืนดี จวนนายชนะออกไปแอ่วผ่อบ้านผ่อเมืองตังนอกตังป่างลูก ประชากรพสกนิกรตังหลายจะมีความเป๋นอยู่เป๋นจาใดอีกอะ ก่อนตี้จะมาเป๋นพระมหากษัตริย์ โอ้ ตึงวันตึงวันแอ่วไปแอ่วไป วันนึ่งก็ไปปะใส่เหตุก๋ารณ์อันนึ่ง วันนึ่งก็ไปปะใส่เหตุก๋ารณ์อันนึ่ง ตี้ประทับใจ๋ ตี้มันเกิดความสะดุดใจ๋ขึ้นมา วันก่อนนั้นไปหันใส่ คนตี้เปิ้นเกิดตะโมถนนหนตางเนาะ ละอ่อน แม่มารเกิดลูก เอาแว่ เอาแว่ ก็ผ่านไป วันถัดมาก็หันแต่อันนั้น วันถัดมาก็หันแต่อันนั้น 3 วัน 4 วันหันแต่ละอย่างแต่ละอย่าง ตี้เกิดสะดุดใจ๋เป๋นภาพตี้ หันแล้วเกิดความสังเวชสลดใจ๋ มานอนเมื่อคืนกึ๊ดใจ๋ โอ้ สัตว์โลกตังหลายเป๋นไปอย่างอี้ลู่ เนี่ย เป๋นไปอย่างอี้ลู่ เกิด แก่ เฒ่าชะแล แก่ชรา ในตี้สุดก็เป๋นพยาธิโรคาอาพาธต่างๆ ทุกคนตี้ผ่านมา ผ่านโลกไปก็จะต๋ายไปเหมือนกั๋นหมด บ่มีใผเหลือไว้ในโลกนี้สักคน เกิดความสลดหดหู่ คืนวันนั้นนอนบ่หลับ ปกติแล้วก็จะเข้าบรรทมก็หลับเลย แต่คืนวันนั้นพยายามตี้จะนอนอย่างใดหลับอย่างใดก็ตึงบ่หลับ ก๋างคืนเดิ็กดื่นก็เลยบ่อยู่ละ ในพระราชวังนี่จะต้องไปเซาะหาหนตางตี้มัน เยียะจาใดตี้มันจะป๊นจากความเกิด ความแก่ ความเจ็บ ความต๋าย บ่หื้อมันเวียนว่ายอยู่ใน วังวนของตังสามอย่างนี่ เกิดแก่เจ็บต๋าย เกิดแก่เจ็บต๋าย ครุ่นกึ๊ดอยู่ในห้อง กึ๊ดก็ตึงบ่ออก ตัดสินใจ๋ เฮาจะบ่อยู่ละ ในวังนี่ เฮาต้องไปเซาะหาตี้สงบสงบ จะได้หากำตอบได้ว่าทำยังไง เถิงจะป๊นจากวังวนของความเกิดแก่เจ็บต๋าย เกิดแก่เจ็บต๋าย ก็เลยจวนนายฉันนะ ก่อนตี้จะออกไป ไปเซาะหาแดนสงบ ก็เข้าไปหานางพิมพา หรือว่ายโสธรา ตี้นอน บนปราสาท ในห้องปราสาทกับลูกของเปิ้น ก็เลยตัดสินใจ๋ อ่ะ ป่อยเขาอยู่นี่เต๊อะ ถ้าเฮาปบปะตางตี้ หากำตอบได้ว่า มีตางเส้นใดตี้ไม่เกิด ไม่แก่ ไม่เจ็บ ไม่ต๋าย ถ้าเฮาปะแล้วเฮาจะปิ๊กมาบอกหื้อเขา เดี๋ยวนี้ก็ป่อยเขาไว้ก่อน แล้วก็จวนนายฉันนะหนีออกไปในเวลาเตี้ยง ในเวลากลางคืนนั้น พอไปได้ ไปปะใส่ตี้ตี้นึ่ง สมควรตี้จะเป๋นสถานตี้ ค้นคว้าหากำตอบ ก็เลยบอกกับนายฉันนะปิ๊ก ต้านเจ้าชายสิทธัตถะก็เลยไปเซาะหาตี้สงบสงบ ไปนั่งบำเพ็ญเพียรหากำตอบ ตั้งกำถามหากำตอบ โอ้ มาเซาะคนเดียวนี่มันได้จะบ่ได้ก๋านนะ บ่ฮู้ ก็เลยเข้าไปหาสำนักของตี้เปิ้นฮู้ อาจ๋ารย์ใหญ่ในเวลานั้น คืออาจ๋ารย์อาฬารดาบส อาจ๋ารย์อุทกดาบส เมื่อเข้าไปศึกษาเล่าเรียน ศึกษาไป ศึกษาไป ปฏิบัติต๋ามตี้อาจ๋ารย์บอก ก็ยังหากำตอบบ่ได้เตื้อ อาจ๋ารย์บอกว่าหมดพุงละ เดี๋ยวนี้ อาจ๋ารย์สอนได้แต่เอี้ย เกินกว่านี้ก็บ่ฮู้จะสอนอย่างใดอะ เจ้าชายสิทธัตถะก็เลยบอกว่า ถ้าจะอั้นก็ผมจะขอลาอาจ๋ารย์ ผมจะไปเซาะหากำตอบเน่ออาจ๋ารย์ เพราะว่าตี้อาจ๋ารย์สอนมานั้นน่ะ ก็ดีทุกอย่างอะ แต่ว่ามันหื้อกำตอบของข้าพเจ้ายังบ่ได้เตื้อ ว่าเยียะจาใดจะป๊นจากความเกิดแก่เจ็บต๋าย ตี้อาจ๋ารย์สอนมานั้นก็เพียงแต่บอกว่า หื้อดักไว้ เงียบไว้ สงบไว้ ลืมมันเหีย บ่ต้องกึ๊ดหามัน มันก็ตึงบ่ปะ มันก็ตึงบ่เกิด บ่แก่ บ่เจ็บ บ่ต๋ายซะเมาะ แต่มันเป๋นกำตอบตี้ว่า ก็หื้อลืมมันไปเหีย เอี้ย มันบ่ได้กำตอบตี้ว่า ต้องตัดมันออกไป เป๋นกำตอบตี้บ่เปิงใจ๋ ก็เลยหนีออกไปจากสำนักสองอาจ๋ารย์ ไปนั่งบำเพ็ญสมาธิภาวนากำหนดด้วยตั๋วเอง ในตี้สุด คืนวันเดือน 8 เป็ง ก็ได้